삼성 1등급 김치냉장고는 김치를 최적의 상태로 보관할 수 있는 혁신적인 제품입니다. 이 냉장고는 온도와 습도를 정밀하게 조절하여 김치의 맛과 신선함을 오래 유지합니다. 또한 다양한 저장 공간을 제공해 여러 종류의 김치를 한 번에 보관할 수 있습니다. 에너지 효율성도 뛰어나 전기료 걱정 없이 사용할 수 있습니다. 가족의 건강을 위해 꼭 필요한 삼성 1등급 김치냉장고를 추천드립니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.